신발 다 젖었어? 어. 내가 벗고 가라 그랬잖아. 이거 봐. 발냄새 나겠다. 새끼, 놀러 와. 아, 차가워. 어. 응? 쌈장? 응, 없어. 왜 먹어? 냉장고에 넣어놨었는데. 스푼에 넣고 마지막에 밥 볶아 먹자.
잘라주세요. 잘라주세요. 와, 벌레 엄청 많네. 뭐, 얘 짝짓기 한다. 이놈 쉬기. 예. telefon이는 한 번도 못 해봤는데. 짠. 달다. 달진 않아.